మీరు మంత్ తాగినప్పుడు మీ లివర్ ఎలా ఫీల్ అవుతుందో తెలియదు, కానీ ఈ లివర్ ఫ్రై తింటే మాత్రం మీ లివర్ ఫుల్ ఖుషి అయిపోద్ది. ముందుగా 100 grams చికెన్ లివర్ అయితే తీసుకుని నేను స్క్రీన్ మీద ఇచ్చిన ఇంగ్రీడియంట్స్ అని వేసి మ్యారినేట్ ఫర్ 15 minutes. ఇన్ ద మీన్ వైల్ నేను స్క్రీన్ మీద ఇచ్చిన వెజెస్ అని ఫైన్ గా చాప్ చేసుకోండి. దాని తర్వాత కడాయిలో 3 grams ఆయిల్ వేసి నేను స్క్రీన్ మీద ఇచ్చిన ఇంగ్రీడియంట్స్ అని వేసి బాగా వేపుకోండి. దెన్ యాడ్ యువర్ లివర్ మ్యారినేట్ అండ్ కుక్ ఆన్ హై హీట్ ఫర్ 2 minutes. దాని తర్వాత మీ ఇంట్లో ఉన్న పెప్పర్ మొత్తం వేసి కుక్ ఆన్ మీడియం హీట్ ఫర్ 10 minutes. గార్నిష్ ఇట్ విత్ సమ్ కొరియాండర్ అండ్ యువర్ మోస్ట్ న్యూట్రిషియస్ మీల్ ఇస్ రెడీ. చికెన్ లివర్ లో వైటమిన్ ఏ అండ్ B12 పుష్కలంగా ఉంటాయి. నా రెసిపీ వీడియోస్ కానీ మీకు నచ్చితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకుని నన్ను ఫాలో చేయడం మర్చిపోకండి.